와 진짜 미친다 미쳐. 매일 점심시간 이 지옥이 시작됨. 저 쩝쩝 소리. 진짜 미쳤음. 헤드폰도 소용없더라. 매일매일 내 인내심을 갉아먹는 느낌이었음. 그날이었음. 닭갈비를 쩝쩝거리는 그 소리. 내 인내심이 딱 거기까지였음. 나도 모르게 벌떡 일어났더라. 정적이 흘렀고 동료가 미안하다고 하는데 내가 한 말도 너무 심했나 싶더라. 근데 속은 완전 시원. 근데 그 다음 날부터 점심이 완전 평화로워짐. 여러분도 이런 경험 있음? 댓글로 알려줘요.